మా ఈ రోజు మన కాలేజ్ 5th డే. బయట కూడా వెదర్ కొంచెం రొమాంటిక్ గా ఉంది. మన దగ్గర ఈ జిప్ హుడ్డీ ఉంది. ఒక మంచి అవుట్ఫిట్ క్రియేట్ చేద్దాం. చలో మరి ఫస్ట్ మన అందరి దగ్గర ఉండి ఈ స్ట్రైట్ ఫిట్ జీన్ తో స్టార్ట్ చేద్దాం. అండ్ నెక్స్ట్ ఈ వైట్ టీ షర్ట్. అండ్ నెక్స్ట్ ఈ హుడ్డీ. ఈ అవుట్ఫిట్ ని ఎలివేట్ చేయడానికి స్టార్ ఐటమ్. Darling, here is the overall outfit.